আমি খুব আনন্দিত এবং গর্বিত যে আমারে হোস্ট করা অইছে, সিলেটর মানুষর দাবিরে পুরা করা অইছে। যেহেতু টিম সিলেটি, আবার খেলাও অর সিলেট, আমরা চাই যে আমরা সিলেটর ভাষায়, ওই যে মাতরাম আনন্দ লাগের, হুনতেও আনন্দ লাগের, আমরা সিলেটর ভাষায় আনন্দ করতাম, ফুর্তি করতাম, মুলি দিতাম। খেলা একটা বিনোদনর অংশ। এর লাগি সিলেটি হিসাবে, হোস্ট হিসাবে আমার খুব ভালা লাগের এবং আমি গর্বিত এটার লাগি। আমরা উলি দিমু, আর চট্টগ্রামী যে স্মিতা আছইন, তাইন চট্টগ্রামী ভাষায় উলি দিবা অথবা তাইন তান ভাষায় উলি দিবা, কিন্তু সিলেটি যত আছইন, আমি সিলেটি মানষরে লইয়া একটা উলি দিমু, সবাই বা আনন্দ অইবো, ফুর্তি অইবো এবং তানরে লইয়া উলি অইবো আর কি। তানরে আমরা সিলেটর ভাষা হিকাইমু, হাতকরা খাওয়াইয়া, আনারস খাওয়াইয়া, কমলা খাওয়াইয়া। মানুষের সব সময় তো আশা লইয়াও খেলাত নামি, আর আমরা সিলেটিরা অতীতর তুলনায় ইবার আমরা শক্তিশালী টিম, এবং আমরা আশা করি আমরা যেটা সনি কর্নেলে নামানি অইছে কি জাতর মুটা, খালি বলডে ফাইলে ইটা মটর মনে করবো, ছোটো ছোটো বারিক বারিক তসবির দানা ঠাস ঠাস অইয়া। সুতরাং আমরা মনে করি ইটা মাঠো যদি একবার খালি টিকি যায়, পরিবেশে টিকাইলায়, তে খেলা দেখতায় সিলেট স্ট্রাইকারর ইবার। প্রচুর দর্শক অইবা এবং সব আইবা, এবং ইটা একটা উৎসব আমেজর একটা জায়গা। সিলেটর খেলা অতীতে যতবার অইছে, মানুষে মানুষ মানে জাগা অইছে না। অতীতর তুলনায় ইবার আরো বেশি ছাড়াইয়া যাইবা আমরা বিশ্বাস। ইবার নু উলি অইতো, জমজমাট উলি অইতো ইবার। দৌড় মারিয়া যেহেতু সিলেট স্ট্রাইকারর পক্ষে স্মিতা আইছইন হোস্ট অইয়া, আমিও হোস্ট। এখন ফুল দিয়া বরণ করলাম একটু রোমান্টিকভাবে, যাতে আমরা রোমান্টিক মুডে আমরা মানে হোস্ট করতাম, হোস্টিং করতাম পারি, সবরে আনন্দ বিনোদন দিতাম পারি। বিনোদনর একটা বাড়তি অংশ হিসাবে এই তারার প্যানেলর ইটা চাহিদা আছিল, আমি ইলা কওয়ার লাগি আমি ওলাও কইছি। তবে বুকুত ছবি রাখাটা, ইটা লই আপনারা বেশি চিন্তা করবা না। বুকুত নাই, বুকুতে কি আমরা মাঠো যাইমু গিয়া আর কি। আজকে সিলেট স্ট্রাইকারর লগে মাঠো আছলাম, আমরা দেখছি অনুশীলন তারা করছইন এবং তারা খুব শক্তিশালী অনুশীলন চলছে এবং এর মাধ্যমেও আমরা অন্যরে ঘায়েল করিলিমু, অন্য কোনো যে কোনো দল আমরার লগে আইলেও, সিলেট স্ট্রাইকারর লগে আইলে।